नाजरीन, मैं सबीहा तबस्सुम और आप देख रहे हैं 95 उर्दू खबरनामा। सबसे पहले पेश हैं सुर्खियां। नौ मुंतखब रुकने असेंबली के प्रभाकर रेड्डी की वजीर आला के चंद्रशेखर राव से मुलाकात, इजहार तशक्कुर। रियासती वजीर तालीम सबिता इंदिरा रेड्डी के हाथों महेश्वरम मंडल में मुख्तलिफ तरक्याती इकदामात का इफ्तिताह व संग बुनियाद। नामवर अदाकार व वाईसीपी कायद अली ने लिया अपने ओहदे का जायजा। कुमरम भीम आसिफाबाद के कोटाला पुलिस स्टेशन में मिस फायर की वजह से कांस्टेबल की मौत। और अब खबरों की तफसील। मुनगोड़ जिमनी इंतखाब में शानदार कामयाबी हासिल करने वाले नौ मुंतखब रुकने असेंबली के प्रभाकर रेड्डी ने आज रियासती वजीर आला के चंद्रशेखर राव से प्रगति भवन पहुंचकर मुलाकात की और उनसे इजहार तशक्कुर किया कि उन्हें ये मौका फराहम किया गया। इस मौके पर वजीर आला के चंद्रशेखर राव ने भी के प्रभाकर रेड्डी को मुबारकबाद पेश की और उनकी शालपोशी की। इसके अलावा वजीर आला ने पार्टी कायदीन व कारकुनान को मुबारकबाद पेश की के उन्होंने इस मौके पर बहुत मेहनत की है। वजीर आला के चंद्रशेखर राव ने कहा कि अवाम ने टीआरएस पार्टी पर भरोसा किया है और अवाम से किए गए वादों को अमली जामा पहनाया जाए। उन्होंने इस मौके पर वजीर जगदीश रेड्डी को हिदायत दी के वो इस सिलसिले में ओहदेदारों के हमरा बातचीत करते हुए मनसूबा तैयार करें। रियासती वजीर तालीम सबिता इंदिरा रेड्डी ने महेश्वरम मंडल के नागारम गांव में सीसी रोड का इफ्तिताह अंजाम दिया और मनाऊरु मनाबड़ी यानी के मेरा गांव मेरा स्कूल स्कीम के तहत मंजूर शुदा इकदाम जिसमें बीटी रोड भी शामिल है का संगे बुनियाद रखा। नंदुपल्ली गांव में सीसी रोड और पड़मटी तांडा में पीटी रोड का संगे बुनियाद रखा गया। इस मौके पर मुखातिब होते हुए वजीर सबिता इंदिरा रेड्डी ने कहा कि रियासती वजीर आला के चंद्रशेखर राव की जानिब से रियासत की तमाम सड़कों की तामीर के लिए फंड्स जारी किए गए हैं। उन्होंने कहा कि बारिश का मौसम खत्म हो चुका है इसलिए सड़कों की मरम्मत का हुक्म दिया गया है। उसी के एक हिस्से के तौर पर नागाराम से नंदुपल्ली तक 30 लाख रुपये, नंदुपल्ली से तांडे तक 28 लाख, मगरबी तांडे में सड़कों की तामीर के लिए 34 लाख रुपए मंजूर किए गए हैं और अहदेदारों को अहकाम जारी किए गए हैं कि जल्द से जल्द तामीराती काम का आगाज किया जाए। डेवलपमेंट ऐक्टिविटी चाला रोजल नुंडी प्रांतंलो डैमेज अयिन रोड्ल रिपेयर्स अनेदी अडुगुता उन्नानु। गौरव मुख्यमंत्री गारु राष्ट्रंलो अन्नी रोड्लु कूडा पंचायतीराज संबंधिंचिन रोड्लु गानी आर्मी संबंधिंचिन रोड्लु गानी वर्षालु तग्गिनायि काबट्टि वाटन्नितिनी कूडा रिबीट चेयमनि इप्पटिकि आदेशालु इच्चि फंड्स कूडा रिलीज़ चेयडं जरिगिंदि। वाटिकि संबंधिंचि इप्पुडु फौंडेशन्स अनि वेसुकोवडं ఒకటి నాగారం నుండి నందిపల్లి వరకు ఒక 30 లక్షలు, ఏనుచెరువు తాండా నాగారం టు ఏనుచెరువు తాండాకి ఒక 22 లక్షలు, అట్లాగే మన పడమటి తాండాకి సంబంధించి ఒక 34 లక్షలకు సంబంధించిన రోడ్లు ఇప్పుడు ఇమీడియట్గా స్టార్ట్ చేయమని ఆదేశాలు ఇవ్వడం, దాంతోపాటు మండలంలో మిగతా గ్రామాలు కూడా అన్ని గ్రామాలకు కూడా ఇప్పటికే రోడ్లు మంజూరయ్యి ఉన్నాయి. వాటన్నిటిని కూడా ఈ 15-20 రోజుల్లో మొదలుపెట్టి పూర్తి చేసి ప్రజలకు అందుబాటులోకి తీసుకురావాలని ఆలోచన రాష్ట్ర ప్రభుత్వానికి. దాంతోపాటు స్కూల్ సంబంధించి మన ఊరు మనబడి కింద రాష్ట్ర వ్యాప్తంగా అన్ని ప్రభుత్వ పాఠశాలలు కూడా మన ఊరు మనబడి కింద తీసుకోవాలని, పాఠశాలలో ఉన్న మౌలిక సదుపాయాలు కూడా 12 కాంపొనెంట్లన్నీ కూడా
ఏర్పాటు చేయాలని ముఖ్యమంత్రి గారు ఆదేశాలు ఇచ్చి ఫండ్స్ రిలీజ్ చేశారు. ఇప్పటికే 7,200 కోట్ల రూపాయలు ఇప్పటికే ఫండ్స్ రిలీజ్ చేయడం. దాంట్లో మొదటి విడత 3,500 కోట్ల రూపాయలతోనే మొదటి విడత చేస్తానని రాష్ట్ర వ్యాప్తంగా 500 కోట్లు. मुनगोड़ जिमनी इंतखाब में टीआरएस और बीजेपी ने पैसे की ताकत का इस्तेमाल करते हुए जमहूरियत का कत्ल किया है. कांग्रेस उम्मीदवार पी स्रवंती ने इल्जाम आयद किया. उन्होंने कहा कि राय दहिंदों को लालच देना और डरा धमका कर वोट हासिल करना तकलीफ का बायस है. पी स्रवंती ने कहा कि कोमट रेड्डी वेंकट रेड्डी की खुफिया सियासत ने कांग्रेस पार्टी को नुकसान पहुंचाया है और हमारा वोट बैंक बीजेपी की जानिब हो गया. उन्होंने उम्मीद जाहिर की कि कोमट रेड्डी वेंकट रेड्डी के मामले को हाई कमान संभालेगी और कार्रवाई की जाएगी. पी स्रवंती ने इल्जाम आयद करते हुए कहा कि बीजेपी और टीआरएस ने 500 करोड़ रुपए खर्च किए हैं. మీరు కొన్ని కొన్ని విషయాల్లో కొన్ని అంతర్గతంగా కొన్ని చర్చించుకున్న విషయాలు ఇక్కడ ఈ పార్టీలో ఇక్కడ సమిష్టిగా నిర్ణయం తీసుకొని అటు పిసిసి ప్రెసిడెంట్ గారి దృష్టికి తీసుకెళ్ళిన విషయాన్ని కూడా వెంటనే అక్కడ వేరే అక్కడ ఒదికు రాజగోపాల్ రెడ్డి గారు కానివ్వండి అటువంటి విషయాల్లో కొన్ని వార్తలు చేరడం వల్ల మాకు కొంచెం నష్టం జరిగింది. ఎందుకంటే మొట్టమొదటిసారి చూస్తున్నాం మన మధ్యలోనే ఉండి మనతో పాటు ఒక బాధ్యత తీసుకొని పనిచేసే వ్యక్తి అని నమ్మిన వాళ్ళే ఇటువంటి పనులు చేసిండ్రు అన్న విషయాన్ని ఆల్రెడీ దృష్టికి తీసుకెళ్ళడం జరిగింది. ఈ ఎన్నికల తర్వాత దానిపైన ఎంక్వైరీ చేసి దానిపైన తప్పకుండా చర్య తీసుకుంటామని చెప్పి మా అధిష్టానం చెప్పడం కూడా జరిగింది. ఇవి జరుగుతూ ఉన్నప్పుడు కొన్ని విషయాలు చెప్పినాను. తర్వాత ఈరోజు నిన్ననే కదా ఎన్నికలు అయిపోయిన తర్వాత కలుద్దాము అనుకున్నాను. ఇంకొక విషయం కూడా నేను ఈ వేదిక మీద నుంచి చెప్పాలనుకున్నాను. దుష్ప్రచారాల పర్వం ఏ స్థాయికి వెళ్ళిందంటే నిన్న మొత్తం రోజు పొద్దున 7 లోపల పోతే మా సోదరులు శంకర్ నాయక్ గారు నేను కౌంటింగ్ సెంటర్ నుంచి మొత్తం అయిపోయేంత వరకు బయటికి రాలేదు. కొన్ని మీడియా ఛానళ్లలో ప్రచరణ ఏమని జరిగిందంటే బాల్బాయి స్రవంతి వెళ్ళిపోయింది, శంకర్ నాయక్ గారు వెళ్ళిపోయింది ఇక్కడ నుంచి అని చెప్పి అటువంటి ప్రచారాలు కూడా భారత్ జోడోకి పోతుంది అని చెప్పి రాసి మరి స్క్రోలింగ్ చేసినారు. అంటే ఏ స్థాయికి ఈరోజు దుష్ప్రచారాల పర్వం పోతుందో ఒక్కసారి ఆలోచించుకోవాలి. ఎందుకంటే ఒక పవిత్రమైన సంస్థగా మీడియాని పరిగణించి వాళ్ళ ద్వారా సరైన వార్తలు ప్రజలకు చేరుతాయన్న నమ్మకం ఉన్న దగ్గర ఇటువంటి దుష్ప్రచారాలతో సోషల్ మీడియా ఒకటే కాకుండా ఇటువంటి మీడియాలో కూడా ఇటువంటి వార్తలు రావడం నాకు చాలా మనస్తాపం కలిగించినాయి. పోలింగ్ రోజు నేను నిన్నంటే చెప్తున్నా, పోలింగ్ రోజు ముందే చెప్తున్నాను. नारजोन पुलिस ने आखिरकार पार्क की हुई गाड़ियों का सरखा करने वाली टोली को गिरफ्तार कर लिया. नारजोन एडिशनल डीसीपी योगेश गौतम ने 3 मुलजिमीन को गिरफ्तार करते हुए उनके कब्जे से 31 दो पहिए वाली गाड़ियां जब्त की. तफसीलात के मुताबिक मुशीराबाद बलकापुर के साकिन ओवैस अली नामी मुलजिम ने 2 नाबालिग मुलजिमीन के साथ मिलकर मकानात व दीगर अवामी मुकामात के सामने पार्क की हुई गाड़ियों को नशाना बनाया करते और नकली चाबियों की मदद से उन गाड़ियों का सरखा कर लिया करते थे. 3 कमिश्नरेट हुदूद में से गाड़ियों का सरखा किया करते और भोलकपुर में वाक़ स्क्रैप की दुकान में फरोख्त कर दिया करते. पुलिस ने उन्हें गिरफ्तार कर लिया है और अवाम को मशवरा दिया है कि वो अपने मकानात के पास CCTV जरूर लगाएं ताकि इस तरह की गैर कानूनी सरगर्मियों पर काबू पाया जा सके. అందరికీ నమస్కారం. ఈరోజు అంటే నార్త్ జోన్ హైదరాబాద్ సిటీ పోలీస్ నార్త్ జోన్ లిమిట్లో చిలకలగూడ పోలీస్ స్టేషన్ ప్రాంతంలో జరిగిన కొన్ని సమయం నుంచి ఏటీఎంలో ఐటెన్స్ అండ్ డైవర్జన్
అంటే అటెన్షన్ అది ఎట్లా చేస్తారో సపోజ్ ఒక ఎల్డర్లీ వ్యక్తి ఆర్ మహిళలందరూ లోపల వస్తే ఏదో ఒక విధంగా అక్కడ ప్రాబ్లం జరుగుతుంది. ప్రాబ్లం జరిగినప్పుడు వెనకాల నుంచి వచ్చి హెల్ప్ చేయడానికి సహాయం చేయడానికి వస్తారు. వచ్చి ఆ టైంలో మధ్యలో ఏటీఎం కార్డ్ స్వైప్ చేస్తారు. స్వైప్ చేసిన తర్వాత ఆ వెనకాల నుంచి ఆయన ఇది పిన్ కోడ్ కూడా చూస్తారు. తర్వాత తీసుకెళ్ళిపోతారు. మళ్ళీ ఒక రెండు రోజు మూడు రోజుల తర్వాత ఏటీఎం ఒరిజినల్ ఏటీఎం హోల్డర్స్ వాళ్ళు ఏం చూస్తారో కొన్ని ట్రాన్సాక్షన్స్ ఉంటాయి. సో ఆ విధంగా ఆయన అన్నిటి కలిపి మన చిలకలగూడ లిమిట్స్లో టోటల్ 5 కేసెస్ అట్లా ఆఫెన్స్ చేశారు. అక్యూజ్ అయితే నేటివ్ మహబూబాబాద్, పేరు బాణయోత్ రాజు. అన్నిటి కలిపి మనకి 5 కేసెస్లో 1,75,400 టోటల్ రికవరీ చేయడం జరిగింది. అండ్ ఇలాంటి నిన్న సందేహాస్పద పరిస్థితిలో మన పోలీస్ వాళ్ళు ఎస్పెషలీ క్రైమ్ చిలకలగూడ క్రైమ్ టీమ్ కృష్ణ ఎస్ఐ ఆధ్వర్యంలో యాజ్ వెల్ యాజ్ డిఐ నాగేశ్వరరావు ఆధ్వర్యంలో ఆయనకి పట్టుకొచ్చారు. పట్టుకొచ్చి మన పోలీస్ స్టేషన్ తీసుకొచ్చి మాట్లాడితే ఇంట్రోగేషన్ చేస్తే మనకి మొత్తం 5 కేసెస్లో మనకి మొత్తం కన్ఫెస్ చేశారు. అది కాకుండా కొన్ని పక్కన ముసిరాబాద్ అవన్నీ లిమిట్స్లో కూడా ఆఫెన్స్ చేయడం మాకు తెలిసింది. సో అయితే అందరు జనాలందరికీ ఇది మా తరఫు నుంచి పోలీస్ తరఫు నుంచి విజ్ఞప్తి ఏంటంటే మన ఏటీఎం వెళ్ళినప్పుడు వెనకాల నుంచి ఒక్కరే లోపల ఒక్కరే పోవాలి. వెనకాల అంజాన్ వ్యక్తి ఆర్ అన్ఐడెంటిఫైడ్ పర్సన్ ఎవరైనాకి అలౌ చేయకండి. బికాజ్ వెనకాల నుంచి వాళ్ళు సోల్డర్ సర్ఫింగ్ అంటే వెనకాల నుంచి అయినా పిన్ కోడ్ చూస్తారు ఆర్ సమ్ డాటా థెఫ్ట్ ఆర్ అది అవకాశం ఉండొచ్చు. సో ఎవరైనా ఏటీఎం పోయినప్పుడు మేక్ ష్యూర్ దాట్ మీరు ఒక్కరే లోపల పోవాల్సింది. ఈ మొత్తం క్రైమ్ డిటెక్షన్కి చిలకలగూడ డిఐ నాగేశ్వరరావు యాజ్ వెల్ యాజ్ చిలకలగూడ ఎస్హెచ్ఓ నరేష్ వారి అందరినీ గైడ్ చేసిన ఏసీపీ సుధీర్ అందరికీ మా తరఫు నుంచి చాలా అభినందన. తర్వాత ఈ గత కొన్ని నెలల నుంచి చూస్తూనే ఉన్నారు మన గౌరవనీయులు సిపి సార్ ఆధారంలో ఎక్కడైనా ఎప్పుడైనా ప్రాపర్టీ ఆఫెన్స్ జరిగితే అటెన్షన్ డైవర్జన్ జరిగితే ఖచ్చితంగా ప్రతి కేసును మనం డిటెక్షన్ చేస్తూనే ఉన్నాం. ప్రతిదానికి అప్పుడు మనకి ప్రెస్ మీట్ ద్వారా మీడియా మిత్రులు జనాలందరికీ తెలుపుకోవడం యాజ్ వెల్ యాజ్ విజ్ఞప్తి అవన్నీ మనం చేస్తూనే ఉన్నాం. ఎప్పటి నుంచి చేస్తున్నాం సార్? ఇది పాత ఆఫెండర్. ఇప్పుడు వరంగల్ అండ్ మహబూబాబాద్లో చూస్తే 2017 నుంచి ఉన్నారు. ఆయన హ్యాబిచువల్ ఆఫెండర్ ఉన్నారు. ఇంతవరకు ఇప్పుడు అరెస్ట్ అయ్యండి సార్? ఇదే ఫస్ట్ టైమా? అరెస్ట్ ఉన్నారు, పాత కేసు ఉంది కదా. ఏం పని చేశారు సార్? అసలు ఈ అమౌంట్ తోటి అంటే జల్సా ఏం చేస్తారు? లేబర్ వర్కర్ అయినా దొంగతన డబ్బులతో ఏం చేస్తారు? ఉండేది సపోజ్ ఆయన నేటివ్ మహబూబాబాద్ టీకే వచ్చి వెనకాల నుంచి ఏటీఎం వెనకాల నుంచి మీరు అందరు లైన్లో ఉన్నారు, ఆయన అక్కడ అబ్జర్వ్ చేస్తూ ఉంటారు. ఎవరైనా ముసలివాడు వచ్చి ఆర్ ఎలోన్ లేడీ వస్తే సపోజ్ ఆయన లోపల వెళ్తారు. కొన్ని ఆర్ సమ్ ఇష్యూ వల్ల అక్కడ ఏటీఎం స్టాక్ ఆర్ ఆయనకి తెలియదు. సపోజ్ ముసలివాడుకు తెలియదు ఎట్లా ఏటీఎం డబ్బులు ఎట్లా విత్డ్రా చేయాలి, అప్పుడు ఆయన లోపల వెళ్తారు హెల్ప్ చేయడానికి, సహాయం చేయడానికి. ఆ టైంలో ఇప్పటికీ 25 ఏటీఎం ఆయన స్వాధీనం చేయడం జరిగింది. టోటల్ 25 ఏటీఎంస్ అంటే ఆయన దగ్గర కొన్ని ఫేక్ ఏటీఎంస్ పాత కూడా ఉన్నది. ఎక్కడ ఉంటాడు, ఎట్లా వచ్చిపోతుంది అంటే ఓన్ హౌస్ ఇక్కడ ఉందా? కిరాయి ఉంటారు. ఓన్ హౌస్ ఎందుకు ఇక్కడ ఉంది? ఉండేది ఎక్కడ ఉండేది మవ్వా? ఆయన వస్తారు వెళ్ళిపోతారు, ఆఫెన్స్ చేసి వెళ్ళిపోతారు. जिले रंगारेड्डी के चंदा नगर पुलिस स्टेशन हदूद में वाके गंगारम हनुमान मंदिर का सेलर में पानी भर गया. कल शब गंगारम हनुमान मंदिर के करीब पाइपलाइन में लीकेज होने के बाद पानी मंदिर के नीचे वाके सेलर में भर गया और पानी जमा होने की वजह से एक कमरा गिर गया, जिसके नतीजे में दुर्गम्मा नामी खातून जख्मी हो गयी.
सिद्दीपेट के रायपोल में तेज रफ्तार लारी की जद में आने की वजह से दो खवातीन की मौत वाकई हो गई। मुकामी अफराद ने उन दोनों खवातीन की नाशों के साथ सड़क पर एहतजाजी धरना मुनज़्ज़म किया और मुतालबा किया कि उन्हें इंसाफ मिलने तक नाशों का पोस्टमार्टम करने नहीं दिया जाएगा। पुलिस ने वहां पहुंचकर मुतासरीन के साथ इंसाफ करने का तयक्कुन दिया, जिसके बाद एहतजाजियों ने एहतजाज खत्म किया। नामवर अदाकार व वाईसीपी लीडर अली ने रियासत आंध्र प्रदेश के गवर्नमेंट मीडिया एडवाइजर ओहदे का जायजा हासिल कर लिया। विजयवाड़ा के आरटीसी भवन में वाक़े आईएनपीआर दफ्तर पहुंचने पर उनका शानदार इस्तकबाल किया गया। आईएनपीआर कमिश्नर विजय कुमार ने गुलदस्ता पेश करते हुए उन्हें मुबारकबाद पेश की। बाद अज़ां अली ने इलेक्ट्रॉनिक मीडिया के हुकूमती मुशीर की हैसियत से अपने ओहदे का जायजा हासिल कर लिया और वजीर आला आंध्र प्रदेश वाईएस जगन मोहन रेड्डी से इजहार तशक्कुर किया। कस्तूरी जॉइंट डायरेक्टर पूर्ण डेप्टी डायरेक्टर तिरुपाल डिपार्टमेंट तरफ आईडीआर डिपार्टमेंट तरफ वाली आत्मीय सादा स्वागत पल्कू నమ్మక సలహాదారుగా చెప్పాలంటే మా జర్నీ సీఎం గారి తోటి హైదరాబాద్లో 95 నుంచి, ఎందుకంటే గత వాళ్ళు చెప్పున్నాను వారు సాగర సొసైటీలో ఉండగా నేను కింద అరవై ఉండేవాడిని రెగ్యులర్గా కలిసి ఉంటాను నాన్నగారు సీఎం గారు నుంచి సదా ఏంటి వెళ్ళేవాడిని కలిసి వాళ్ళు మాట్లాడేవాడిని. ఆ తర్వాత వారు పాదయాత్ర చేయడం అండ్ అలాగే ఏదైతే తండ్రి మించిన ధనేడు అని అనిపించుకున్నారు దాదాపు ఎన్నో వేల కిలోమీటర్లో తిరిగి ఈ రోజున ప్రజల ఒక అభిమానం పొంది ఇంత గొప్ప మహా నాయకుడిగా ముఖ్యమంత్రిగా ఆంధ్రప్రదేశ్ ఎంతో గొప్పగా తెలుసుకున్నారు.
అలాగే ఈ నవరత్నాలు ఏదైతే ఉందో ప్రజలు అందరూ రీసెంట్గా నేను విశాఖపట్నం వెళ్ళా. ఏ సందులో చూసినా కూడా ఆ రేషన్ వెయిటింగ్ ప్రతి గదిలో కూడా కనిపిస్తుంది. అంటే దీన్ని బట్టి అర్థమవుతుంది, ఎందుకంటే చెప్పడం వేరు చేయడం వేరు. వారు చెప్పారు, చేసి చూపించారు. అండ్ అలాగే ఇక ప్రజల్లో వారి మీద ఉన్న అభిమానం ఎంత ఉందో అనేది చాలామంది దగ్గర అడిగి తీసుకున్నారు. అండ్ రాబోయే రోజుల్లో డెఫినెట్గా ఏదైతే సీఎం గారు అనుకున్నారో అది సాధిస్తారని నాకైతే నమ్మకం ఉంది. అండ్ అలాగే ఈరోజున నాకు ఇది అప్పగించిన దీని గురించి నా ఆఫీషియల్స్ ఇక్కడ చాలామంది ఉన్నారు సీనియర్ బస్సు, వాళ్ళందరితో కూర్చొని సలహాలు తీసుకొని ఇక నా వద్దు నేను ఏం చేయాలని నేను తప్పకుండా చేస్తానని ఈ సభాపూర్వకంగా మీ అందరికీ తెలియజేసుకుంటా. ఇంత అద్భుతం అవకాశం కల్పించిన గురుగారు విజయ్ కుమార్ రెడ్డి గారికి నా ధన్యవాదాలు తెలుపుకుంటున్నాను. థ్యాంక్ యూ సో మచ్. తెలుగుదేశం పార్టీ కే సీనియర్ ఖాయద్ బుద్ధా వెంకన్నా నే ఛాలెంజ్ కియా హై కే అగర్ రియాసతీ వజీర్ గుడివాడా అమర్నాథ్ మే హిమ్మత్ హై తో వో 2024 ఇంతిఖాబాత్ మే అనకాపల్లీ సే ఇంతిఖాబ్ లడే. వెంకన్నా నే వాజే కియా కే విజయ్ సాయి రెడ్డి ఔర్ వజీర్ ఆలా వైఎస్ జగన్ మోహన్ రెడ్డి సిర్ఫ 17 మహ జైల్ మే థే, లేకిన్ జబ్ తెలుగుదేశం పార్టీ ఇఖ్తిదార్ మే ఆయేగీ తబ్ యే లోగ్ అప్నీ కీ హువీ బదునానియో కీ వజహ సే ఉమ్ర భర్ కే లియే జైల్ కీ సలాఖోం కే పీచే రహేంగే. సల్వార్ గోడా ఆయనకే సీటు కన్ఫర్మ్ చేశారు కాబట్టి ఎప్పుడు ఎన్నికలు వచ్చినా గోవింద్ గారి చేతిలో అమర్నాథ్ ఓటమి ఖాయం. నాకు తెలిసి అమర్నాథ్ వేరే నియోజకవర్గం నెత్తుకుంటున్నారు అనుకుంటున్నాము. అమర్నాథ్కి ధైర్యం ఉంటే దమ్ము ఉంటే అనకాపల్లిలోనే పోటీ చేయాలని కోరుతున్నాను. సార్ విశాఖ భూములు రుషికొండ లాంటి భూములు ప్రధానికి ఏమైనా ఫిర్యాదు చేసే అవకాశం ఏమైనా ఉందా టీడీపీ నుంచి? అసలు రుషికొండ కానీ దశమల భూములు కానీ అలాగే ఆ చక్ర ఫ్యాక్టరీ కానీ ఎన్ని కుంభకోణాల మీద తెలుగుదేశం పార్టీ ఒక కమిటీ వేసి మేము వారం రోజులు ప్రణాళిక చేస్తే నన్ను అక్కడ హౌస్ అరెస్ట్ చేసి రానియకుండా చేయడమే కాకుండా ఇక్కడ ఉన్నటువంటి వ్యక్తులందరినీ కూడా మండల స్థాయి దగ్గర నుంచి కార్పొరేటర్లు కౌన్సిలర్లు అలాగే మాజీ శాసనసభ్యులు శాసనసభ్యులు అందరినీ హౌస్ అరెస్టులు చేసి వాళ్ళ బండారం బయటపడిద్దని వాళ్ళు ఏదైతే 50,000 కోట్ల రూపాయలు విజయసాయిరెడ్డి అలాగే జగన్మోహన్ రెడ్డి వీళ్ళిద్దరూ దోచుకున్నటువంటి వ్యక్తులు, ముఖ్యంగా ఇది బడుగు బలహీన వర్గాల వారి జిల్లాలు ఇవన్నీ కూడా వాళ్ళు ఉక్కుపాదం ఇక్కడ పెట్టి ఇక్కడ ఉన్నటువంటి వ్యక్తుల్ని అక్రమంగా అరెస్టులు చేయడమే కాకుండా మనం చూసామను ఏదైతే అయ్యన్న పాత్రుడి గారిని ఆయన్ని కూడా అక్రమంగా అరెస్ట్ చేశారు. కాబట్టి ఇవన్నిటికి కూడా మూల్యం చెల్లిస్తారు. మేము వీటిలన్నింటిలో కూడా కోర్టుల్లో సవాల్ చేయిస్తాం ముందు, ఎందుకంటే న్యాయస్థానాలు ఉన్నాయి. మనం ఏం ఏది పడితే చేయడానికి ఒక న్యాయస్థానాలు ఉంటాయి. గుడి ఉంది, గుడి తీసేయమంటే తీసేస్తారా? అది మంచిగా చేయడం న్యాయస్థానం నిర్ణయిస్తుంది. అలాగే వీళ్ళు చేసినటువంటి కబ్జాలు, వీళ్ళు చేసినటువంటి దుర్మార్గాలు ఇవన్నిటి మీద న్యాయస్థానంలో మేము ఆశ్రయిస్తాము. అలాగే తెలుగుదేశం పార్టీ ప్రభుత్వం రాగానే ఎవరి భూములు వాళ్ళకి, ఏదైతే ప్రైవేట్ ఆస్తులు కూడా చాలామంది దోచుకున్నారు, ఎవరి భూములు వాళ్ళకి అప్పగించడమే కాకుండా విజయసాయిరెడ్డిని ఏదైతే సిబిఐ 16 నెలల జైలు వేసింది, ఇతను చేసినటువంటి అక్రమాలు, ఇతను చేసినటువంటి భూదందాలు అన్ని ఛార్జ్షీట్ ఫైల్ చేసి లోపడేస్తే జీవితకాలం అతను బతుకున్నంతకాలం బయటికి రాకుండా ఉండేలాగా అన్ని అక్రమాలు చేశాడు. అన్ని కేసులు కూడా అతని మీద జగన్మోహన్ రెడ్డి మీద కేసులు పెట్టడం ఖాయం. జిలే కుమరం భీమ్ ఆసిఫాబాద్ మే మిస్ ఫైర్ కే నతీజే మే స్పెషల్ పార్టీ కానిస్టేబుల్ జఖ్మీ హో గయా. తఫ్సీలాత్ కే ముతాబిక్ జిలే కుమరం భీమ్ కే కోటాలా పోలీస్ స్టేషన్ మే మిస్ ఫైర్ కే బాద్ జఖ్మీ కానిస్టేబుల్ రజనీ కుమార్ కో హాస్పిటల్ మున్తకిల్ కియా గయా, జహాన్ దౌరాన్ ఇలాజ్ ఉన్కీ మౌత్ వాఖే హో గయీ. రజనీ కుమార్ 13వీ బటాలియన్ గడ్డీ పేట్ మే కామ్ కర్ రహే థే. మొతవఫీ రజనీ కుమార్ కా తాలుక్ బెల్లంపల్లీ జిలే మంచరియాల్ బట్వాన్ పల్లీ సే హై. اردو خبر نامے کے اختتام سے قبل دوبارہ سرخیوں پر ایک نظر. نو منتخب رکن اسمبلی کے پربھاکر ریڈی کی وزیر اعلیٰ کے چندر شیکھر راؤ سے ملاقات اظہار تشکر.
रियासती वजीरे तालीम सबिता इंद्रा रेड्डी के हाथों महेश्वरम मंडल में मुख्तलिफ तरक्याती इकदाम का इफ्तिताह व संग बुनियाद। नामवर अदाकार व वाईसीपी कायद अली ने लिया अपने ओहदे का जायजा। कुमरम भीम आसिफाबाद के कोटाला पुलिस स्टेशन में मिस फायर की वजह से कांस्टेबल की मौत। इसी के साथ ही 95 उर्दू खबरनामा यहीं पर अख्तिताम पजीर होता है। तो दीजिएगा सभी तबस्सुम को इजाजत। अल्लाह हाफिज।